కుమ్రం భీం పోరాటగడ్డ జోడేఘాట్లో నేడు 84వ వర్ధంతి సందర్భంగా ఆయనకు ఆదివాసీలు పెద్ద ఎత్తున తమ యొక్క సాంస్కృతిక సాంప్రదాయాలతో నివాళులర్పిస్తున్నారు వివిధ వేషధారణలతో ఆదివాసీలు తమ యొక్క కట్టుబాట్ల ఆచారాలతో ఇక్కడికి వచ్చి మరి సాంప్రదాయ నృత్యాలను మరి కుమ్రం భీం వేషధారణలు కూడా వచ్చారు చెప్పండి మీరు ఈ యొక్క వేషధారణ చేపట్టారు అంటే ఇది కుమ్రం భీం వేషధారణ ఎలా ఉంటుంది ఏం చేస్తారు మీరు ఈ యొక్క ఈ కళాకార మీ యొక్క కళాజాత బృందంతో వచ్చారు ఇక్కడ ఏం నృత్యం చేస్తున్నారు ఏం మీ యొక్క సాంప్రదాయం ఏంటి సార్ నాది ఎస్టీ ఆందు మరి సాంప్రదాయం దండరాని చెప్తాం సార్ ఇప్పుడు కుమ్రం భీం మా కోసం చాలా ప్రోగ్రామ్ చేసిండు సార్ జల జంగల జమీనాని కోసం మా కోసం అందరికీ అందరి ఆశలను సాధించి మాకు ప్రోగ్రామ్ చేసి చాలా కష్టం చేసి మమ్మల్ని చాలా చాలా బీద పరిస్థితి నుంచి మంచి స్థాయిలో తీసుకొచ్చింది సార్ ఇప్పుడు దానికోసం మేము ఇది వేసలు వేసుకొని కుర్రం భీం కోసం కార్యక్రమం చేస్తున్నాం సార్ మాది ఆంధ్ర ఆదివాసీ సమాజం మేము ఇది ప్రోగ్రాము దండారి అని ఆంధ్ర సమాజ్లో పెట్టుకున్నాము ఇది మనము ఇది ఇట్లా కుమ్రం భీము ఇట్లా చేసి మాకు ఇట్లా ఇట్లా మంచి మస్తు ఫస్ట్ నుంచి చేసి చేసి ఇట్లా మస్తు ప్రాబ్లం నుంచి తెచ్చిండు బయటికి ఇప్పుడు మేము కూడా ఇట్లా చేసి మన అందరికీ మంచిగా కావాలని మేము ఇట్లా దండారి అని ఇట్లా ప్రోగ్రామ్కి వచ్చి తెలియజేస్తున్నాం ఇక ఇవాళ మాకు మంచిగా అనిపిస్తున్నది ఇట్లా అందరూ రావాలి అందరూ చేయాలి ఇట్లా మా కుమ్రం మేము ఎట్లా చేసిండో అట్లా చేయాలని మా కోరిక ఉంది సార్ కుమ్రం భీం 84వ వర్ధంతి సందర్భంగా జోడేఘాట్కు మహారాష్ట్ర నుండి కొంతమంది యువకులు వచ్చారు మరి వారి యొక్క ప్రయాణం ఎక్కడి నుంచి సాగింది ఎలా వచ్చారు మరి వారి యొక్క డిమాండ్స్ ఏంటనేది వారిని తెలుసుకుందాం చెప్పండి బోల్తో ఆప్ తెలుగు ఆతి హై హిందీ హిందీ తో ఠీకే ఆప్ కహాన్ సే ఆయే హై ఔర్ యహాన్ పర్ యే ఆనే కే వజహ్ క్యా హై యహాన్ పే సబ్సే పెహలే తో యహాన్ కే సభీ సగాజనో కో సేవా జోహార్ ఔర్ మై దిలీప్ షిడ్మా కే युवा कोया पुणे गठन समिति अध्यक्ष वैसे ही गोंडवाना गणतंत्र पार्टी प्रेसिडेंट यवतमाल जिला यहाँ से ये जो कुमराम भीम का स्टेचू है यहाँ पे जो समाधि है इसके दर्शन हेतु हम महाराष्ट्र से यहाँ आए हैं जो कि हमारे महाराष्ट्र में प्रचलित होने को होना इसलिए जल जंगल जमीन की जो लड़ाई थी ये हमें आगे बढ़ाना है इसलिए कोया पुणे गठन समिति की ओर से हम यहाँ पर कुमराम भीम दर्शन के लिए आए हैं जो हम बाइक से आए हैं हमारे 12 बाइक्स है 24 लड़के हैं ये पहला साल है अगले साल आएंगे और बढ़ेंगे और महाराष्ट्र और तेलंगाना कनेक्ट रहने को होना जैसे हमारे इधर जो जंगल जल जंगल जमीन की जो लड़ाई बाबूराव फुलेश्वर शर्मा की जी ने लड़ाई थी वही लड़ाई यहाँ पर कुमराम भीम ने लड़ी थी उन्हीं दो महापुरुषों की विचारधाराओं को लेके आज हमने ये बाइक रैली निकाली है और यहाँ पर आके बहुत लगभग हमारा 200 किलोमीटर होगा जाना आना 400 किलोमीटर हो जाएंगे इस प्रकार से हम यहाँ पे आए हैं और यहाँ आने के बाद जो आज अनुभूति कर रहे हैं कि जो हमारे कुमराम भीम यहाँ पे जो लड़ाई लड़े होंगे वो समय तो क्या रहा होगा माहौल वो देख के हमें बहुत आनंद हुआ और बहुत सही तरीके से पहुँचे इस ग्रुप से अभी आगे जाएंगे युवा कोया पुणे गुडुल समिति हमारी इच्छा यही है कि हमारे जो आदिवासियों पे आज अन्याय अत्याचार हो रहा है जो कुमराम भीम बाबूराव फुलेश्वर शर्मा के बिरसा मुंडा राघोजी भांगरे ये सब जो वो समय लड़ाई लड़े आज भी वही दिक्कत हमें आ रही है लेकिन उन्होंने जो जंगल जमीन के लिए लड़ाई लड़े थे शस्त्रों से लड़े थे मुगलों से अंग्रेजों से आज हमें इस प्रशासन से लड़ने की ज़रूरत गिर रही है जो पढ़ा जो हम पढ़ाई के और कलम के जोर पे लड़ना चाहेंगे और हमारे आदिवासी समाज पे जो अन्याय अत्याचार हो रहा है
उसके लिए हम तत्पर रहते हैं। इसीलिए हम युवा कोयापुनम गोंडल समिति की ओर से जहाँ भी हमारे आदिवासी बांधव है उन्हें संगठित रहने की एक मैसेज देते हैं कि वो संगठित रहे, एक साथ रहे और मिलजुल कर हमारे समाज की सेवा करें। हाँ, ये जो झंडा है ये सप्तरंगी झंडा जो है ये हमारे कोयापुनम का प्रतीक है, गोंडी धर्म का प्रतीक है। इसमें जो हमारे सात पेन के रंग है उसमें वो रंग दिखते हैं। इसमें ये जो सल्ला शक्ति चिन्ह है वो मातृ पितृ शक्ति और ये जो हमारा जो शरीर है पंच तत्वों से बने वाला उसका प्रतीक उसमें है, तो वो सल्ला का ग्रह है उसमें। जल जंगल जमीन अने निनादंतो जोड़ेघाट पोराटगड्डपै आनाडु निजाम सर्कारुकु एदुरुड्डी पोराडिनटुवंटि अमरजीवी कोमरं भीम 84వ वर्धंती नेडु कोमरं भीम आसिफाबाद जिल्लालोनी जोड़ेघाट ई योक्क पोराटगड्डपै एंतो घनंगा आदिवासीलु तम योक्क अमरजीवी कोमरं भीम पोराट वीरुनिकि निवाळुलु अर्पिस्तुन्नारु। प्रस्तुतं मनतो पाटु आदिवासी नायकुलु వివిధ కళాకారులు కూడా ఉన్నారు. చెప్పండి, ఈ యొక్క కుమరం భీముకు మీరు ఎలా నివాళులు అర్పిస్తున్నారు, కుమరంను ఏ విధంగా మీరు స్ఫూర్తిగా తీసుకుంటున్నారు? వాస్తవానికి కుమరం భీము ఈరోజు 84వ వర్ధంతి సందర్భంగా ప్రతి ఒక్కరికి శుభాకాంక్షలు తెలుపుతూ ఈరోజు తెలంగాణ రాష్ట్రం కాకుండా పక్కనున్న ఆంధ్రప్రదేశ్ కానీ లేకపోతే మహారాష్ట్ర మధ్యప్రదేశ్ నుండి చాలా సుదూర ప్రాంతాల నుండి మా ఆదివాసులు ఇక్కడ నివాళులు అర్పించడానికి వచ్చారు. అయితే ఈరోజు చాలా ఆనందంగా అనిపిస్తుంది. ఇక జనాలతో పాటు ఈరోజు చాలామంది వివిధ రూపాలైన మన వివిధ రకాలైన మా ఆదివాసీ కళారూపాలు ఇక్కడ వచ్చినాయి. కళాకారులు వచ్చారు, కళను ప్రదర్శించారు. ఏ విధమైనటువంటి ప్రదర్శించారు? ముస్తాడి నృత్యాలు, ఈ వాయిద్యాల మధ్య ఎలా అనిపిస్తుంటుంది ఇక్కడ ఈ నివాళులు అర్పిస్తూ ఇక్కడ ఈ ప్రోగ్రామ్ చేయడం? సభలో మీరందరూ కూడా ఎంతో వేలాది మంది ఇక్కడికి వచ్చినప్పుడు ఈ యొక్క కళను మీరు ప్రదర్శించడం ఎలా చూస్తారు? దీన్ని చాలా సంతోషం అనిపిస్తుంది. మాకు ఇంత చక్కటి అవకాశం దొరికింది ఇంత పెద్ద వేదికలో. ఏదైతే మా గుసడి పద్మశ్రీ అవార్డు తీసుకున్నటువంటి కనకరాజు శిష్యులం మేము, పద్మశ్రీ కనకరాజు ఈ గుసడి బృందము, తర్వాతనేమో తోటి కులానికి సంబంధించి కీకిరి కానీ లేకపోతే ప్రధాన సమాజానికి సంబంధించింది ప్రధాన డెంస కానీ లేకపోతే నాయకపూడి సంబంధించిన దాన్ని తప్పటగుళ్ళు డ్యాన్స్ కానీ లేకపోతే మా కులం సంబంధించిన దండారి ఉత్సవాలు కానీ చాలా ఆనందంగా అనిపిస్తుంది. ఇంత చక్కటి మాకు ప్రదర్శనకు అవకాశం ఇచ్చినటువంటి ప్రభుత్వానికి, ఇక్కడ ఉన్న లోకల్ ఐటీడీఏకి, పీఓ గారికి ప్రత్యేక ధన్యవాదాలు తెలుపుతాను. ఏదైతే కుమరం భీమ్ నాడు ఏదైతే జల్ జంగల్ జమీన్ కోసం పోరాటం చేశారో ఆ ఫలాలన్నీ మీకు ఇప్పుడు అందుతున్నాయి. చాలా వరకు ఇప్పుడు ఏదైతే కుమరం భీము జల్ జంగల్ జమీన్ కొరకై పోరాటం చేసిండో ఆ ఫలాలు ఇదివరకు ఇంకా పూర్తిగా అందట్లం లేదు. ఏదైతే జంగల్ వచ్చేసి అడవిపై హక్కు, అడవిలో చాలా వరకు ఆటంకాలు ఉన్నాయి. తర్వాత జల్ అనేది పూర్తిగా అందట్లేదు. తర్వాత జమీను వచ్చేసి చాలా వరకు పొడు భూముల పట్టాలు చాలా వరకు రాలేదు, ఇంకా పూర్తి స్థాయిలో అందలేదు. దానికి ఆదివాసులు ఇది చెప్తున్నటువంటి పరిస్థితి. ముఖ్యంగా ఈ రోజు జరిగినటువంటి కుమరం భీమ్ పోరాటగడ్డపై 84వ కుమరం భీమ్ వర్ధంతి సందర్భంగా అనేక మంది ఆదివాసులు ఈ ప్రాంతానికి వచ్చి మరి ఇక్కడ జోడేఘాట్లో కుమరం భీమ్కు నివాళులు అర్పించడం జరిగింది. అదేవిధంగా మంత్రి సీతక్కతో పాటు ఉమ్మడి ఆదిలాబాద్ జిల్లాలోని ఎమ్మెల్యేలు, ఎంపీ, అదేవిధంగా స్థానిక ప్రజాప్రతినిధులు వచ్చి ఇక్కడ నివాళులు అర్పించడం జరిగింది. ఇక్కడ జరిగినటువంటి సభలో మరి మంత్రి కూడా చెప్పడం జరిగింది. అదేవిధంగా కుమరం భీమ్ యొక్క ఈ మ్యూజియంతో పాటు వివిధ ఈ ప్రాంతంలో ఉన్నటువంటి మొత్తం 12 పోరు గ్రామాల అభివృద్ధి కోసం కూడా ఈ యొక్క ప్రభుత్వ హయాంలో కృషి చేస్తాం. అదేవిధంగా ఈ ప్రాంత అభివృద్ధి కోసం అన్ని విధాలుగా మరి తమ ప్రభుత్వం పనిచేస్తూ ఉంది. వచ్చే మరి రాబోయే రోజుల్లో కూడా మరి అనేక ఆదివాసీ గ్రామాల అభివృద్ధి కోసం, ఈ ప్రాంత అభివృద్ధి కోసం పాటు పడతామనైతే మంత్రి సీతక్క కూడా తెలపడం జరిగింది. జోడేఘాట్ నుండి శైలేందర్, ఏబీపీ దేశం.